हाय फ्रेंड्स वेलकम टू ननी फार्म्स फ्रेंड्स एवरैते मन चैनल ने कोत्तगा चूस्तुन्नारो वारंदरू कूडा तप्पकुंडा सब्सक्राइब चेसुकोंडी अलागे पक्कने उन्नटुवंटि गंट सिंबल नी कूडा एक्टिवेशन लो उंचुकोंडी फ्रेंड्स दयचेसि गमनिंचगलरु ई वीडियो एटुवंटि जोदालनु कानी कोडि पंजालनु प्रोत्साहिंचडानिकि कानी जंतु हिंसनु प्रोत्साहिंचडानिकि कानी चेयटं लेदु केवलं पुरातन शास्त्र संपदनु कापाडडानिकि कुक्कुट शास्त्रं योक्क प्रामुख्यत कुक्कुट शास्त्रं पट्ल अवगाहन कोसं मात्रमे ई वीडियो चेयटं जरुगुतुंदि सो इक अलागे मन ओक टेलीग्राम ग्रूप लिंक ने वीडियो डिस्क्रिप्शन जरूरत सो दयचे जॉइन अव्वालक प्रति जॉइन अवि मैक्सिमम आ ग्रूप सर के मैक्सिमम कोई बेनिफिट्स उठाएँ सो दयचे इंट्रस्ट उ प्रति डिस्क्रिप्शन लिंक उ जॉइन अवि सो फ्रेंड्स इकोजु डेट चूस 21/1/2022 शुक्रवार अन्ट ఈరోజు ఏ రంగు కోళ్ళు ఏ రంగు కోళ్ళ మీద విజయం సాధిస్తాయనేది మనం ఇప్పుడు క్లియర్ గా తెలుసుకుందాం సో ఫ్రెండ్స్ ఇక టైమింగ్ చూసుకున్నట్లయితే 6:30 నుంచి 8:55 వరకు మొదటి జామ అనేది నడుస్తూ ఉంటుందండి సో ఇక ఈ జామలో అన్ని రంగుల మీద గెలిచే రంగులు ముసుగులకి జోళ్ళకి ఒప్పుకోవాల్సినటువంటి రంగులు చూసుకున్నట్లయితే కోడి డాగ రంగులు అన్నమాట सो कोई डाग रंगुने मुसकल की जोल की अलगे अने रंगु की रंग अने चाला उपयोगपड़ी अदे विधा चूपल को चूसक चूपल को उपयोगे रंगु चूसक को एर्र नमल्लू अलगे शुद्ध डागर को एर्र मैला को रसंगल एर्र अब्रासल पड़ डेगल को एर्र नमल्लू शुद्ध डागल को एर्र मैला अलागे कोड़ी रसंगलू एर्र अब्रासलू पंडु डागल सो वीट की विजय अवकाशाल जामलो अधिकंगा उंटायन्नमाट सो वीटिनी चूपुलकु उपयोगिंचुकोवच्चुंडी रंगुलनी अलागे ओटमी अवकाशं उन्नटुवंटि रंगुलु चूसुकुन्नट्लयिते ओटमी अवकाशं उन्नटुवंटि रंगुलु चूसुकुन्नट्लयिते शुद्ध काकुलु सेतुवालु नल्लकट्ट अब्रासलु काकि नेमलु पिंगलालु अलागे नल्लबोट्ल सेतुवालु नल्ल कक्कलालु अन्नमाट सो वीटिकि ओटमी अवकाशालु अनेवि जामलो अधिकंगा उंटायंडि शुद्ध काकलु सेतुवालु नल्लकट्ट अब्रासलु काकिनेमल पिंगलालु अलागे नल्लबोट्ल सेतुवालु नल्ल कक्केरलु अन्नमाट सो वीटिकि ओटमी अवकाशालु अनेवि चाला अधिकंगा उंटायि सो मीरैते रंगुलनु क्लियर गा गमनिंचि गेलुपुलो उन्नटुवंटि रंगुल्नि ओटमिलो उन्नटुवंटि रंगुल मीद मीरु वेसुकुन्नट्लयिते मैक्सिमम सक्सेस रेट अनेदि चाला अधिकंगा उंटुंदि अलागे ई जाम मोत्तं कूडा चूसुकुन्नट्लयिते डाग चूपु अनेदि एक्कुवगा नडुस्तू उंटुंदि डाग चूपु अनेदि ई जाम मोत्तं कूडा एक्कुवगा नडुस्तुंदि अंटुंदि सो एक्कुवगा डागलु अनेवि गेलवटं एक्कुवगा ई जाम मोत्तं कूडा मीरु गमनिंचोच्चु सो इक रेंडो जाम चूसुकुन्नट्लयिते 9 गंटल नुंचि 11:20 वरकु ई जाम अनेदि नडुस्तू उंटुंदंडि सो इक ई जामलो अन्नि रंगुल मीद गेलिचे रंगुलु अलागे मुसुगुलकि जोळ्ळकि ఆడుకోవాల్సినటువంటి రంగులు చూసుకున్నట్లయితే కాకినెమలి రంగులండి కాకినెమలి రంగులు లేదా కోడి కాకినెమలి రంగులు కూడా మనమైతే ముసుగులకి జోళ్ళకైతే ఈ జామ్ మొత్తం కూడా ఉపయోగించుకోవచ్చు సో అన్ని రంగుల మీద గెలిచే రంగులు అన్నమాట ఇవి అలాగే తర్వాత చూపులకు గెలిచేటటువంటి రంగులు చూసుకున్నట్లయితే ఇవి చూపులకు మాత్రమే గెలుస్తాయి అన్నమాట సో చూపులకి గెలిచే రంగుల్ని ఓటమి రంగుల మీద వేసుకోవాలన్నమాట సో అప్పుడు మాత్రమే మీకు ఫలితం వస్తుంది సో చూపులకు గెలిచే రంగులు చూసుకున్నట్లయితే నల్లకట్ అబ్రాసులు శుద్ధ నెమళ్ళు శుద్ధ కాకులు కోడి నెమళ్ళు కోడి కాకులు నెమలి అబ్రాసులు అన్నమాట సో వీటిని చూపులకైతే ఉపయోగించుకోవచ్చండి సో వీటికి విజయ అవకాశాలు అనేవి అధికంగా ఉంటాయి చూపులకన్నమాట ఇవి అలాగే ఓటమి రంగులు చూసుకున్నట్లయితే ఓటమి రంగులు చూసుకున్నట్లయితే ఇక్కడ రైట్ సైడ్ లో కనబడతాయి చూడండి सो ओटमी रंगुलु चूसुकुन्नट्लयिते मुख्यंगा शुद्ध डागलु पंडु डागलु कोडि रसंगुलु रसंगि डागलु एर्र पिंगलालु एर्र बोट्ल सेतुवालु अन्नमाट सो वीटिकि ओटमी अवकाशालु उंटायंडि सो मल्ली मल्ली चेप्तुन्नानु सो गेलुपुलो उन्नटुवंटि रंगुल्नि ओटमिलो उन्नटुवंटि रंगुल मीद मीरु वेसिनप्पुडु मात्रमे मीकु 100% रिजल्ट अनेदि वस्तुंदन्नमाट सो गेलुपुलो उन्नटुवंटि रंगुल्नि ओटमिलो उन्नटुवंटि रंगुल मीद मीरु पेट्टुकुन्नप्पुडु मीकु विजयं अनेदि दादापुगा साधिंचे अवकाशं एक्कुवगा उंटुंदि सो इक अलागे जाम मोत्तं कूडा चूसुकुन्नट्लयिते नेमलु चूपु अनेदि एक्कुवगा नडुस्तुंदि सो नेमलु रंगु उन्नटुवंटि कोळ्ळ अनेवि एक्कुवगा गेलवटं ई जाम मोत्तं कूडा मनं गमनिंचोच्चु सो वीटिकि विजय अवकाशालु अनेवि अन्नितिकन्ना कूडा अधिकंगा उंटायि अन्नमाट सो नेमलु रंगुंडि सो क्लियर गा मीरु जाग्रत्तगा मीरैते रंगुलनु एंचुकोंडि तप्पनिलु वेसुकोंडि అలాగే మూడో జామ్ చూసుకున్నట్లయితే మూడో జామ్ యొక్క టైమింగ్ చూసుకున్నట్లయితే 11:30 నుంచి 1:55 వరకు ఈ జామ్ అనేది నడుస్తూ ఉంటుంది
సో ఇక ఈ జాములో అన్ని రంగుల మీద గెలిచే రంగులు అలాగే ముసుగు రంగులు అలాగే జోళ్ళు ఒప్పుకోవాల్సినటువంటి రంగు చూసుకున్నట్లయితే కోడి పింగళాలండి. సో కోడి పింగళాలు అనేవి ఈ జాములో అధికంగా అన్ని రంగుల మీద గెలిచే రంగు అలాగే ముసుగులకు ఉపయోగించుకోవాల్సినటువంటి ముఖ్యమైన రంగు అన్నమాట. సో దీన్ని ముసుగు పెట్టుకుంటే మ్యాక్సిమం గెలిచే అవకాశాలు అనేవి చాలా అధికంగా ఉంటాయి. సో ఇక అలాగే చూపులకి, సో ఇక చూపులు చూసుకున్నట్లయితే చూపులు గెలిచే రంగులు చూసుకున్నట్లయితే కోడి కక్కెరలు, కోడి పోలాలు, సేతువాలు, నల్లబొట్ల సేతువాలు, కోడి కాకులు, కాకి పోలాలు అన్నమాట. కోడి కక్కెరలు, కోడి పోలాలు, సేతువాలు, నల్లబొట్ల సేతువాలు, కోడి కాకులు, కాకి పోలాలు అన్నమాట. సో వీటికి విజయ అవకాశాలు అనేవి చాలా అధికంగా ఉంటాయి. సో ఇవన్నీ కూడా చూపులకి ఎక్కువగా గెలిచే అవకాశాలు అనేవి చాలా అధికంగా ఉంటాయండి ఈ రంగులకి. అలాగే ఓడిపోయేటటువంటి రంగులు చూసుకున్నట్లయితే మీరు ఇక్కడ రైట్ సైడ్లో క్లియర్గా చూసుకోవచ్చు. ఓటమి రంగులని నేనైతే క్లియర్గా మెన్షన్ చేసి పెట్టడం జరిగింది. సో ఓటమి రంగులు చూసుకున్నట్లయితే శుద్ధ నెమళ్ళు, శుద్ధ డాగలు, ఎర్ర నెమళ్ళు, ఎర్ర అబ్రాసులు, కాకి నెమళ్ళు, నల్లకట్టు అబ్రాసులు, నల్లకట్టు రసంగులు, రసంగి డాగలు అనమాట. సో వీటికి ఓటమి అవకాశాలు ఉంటాయండి ఈ జామ్ మొత్తం కూడా. శుద్ధ నెమళ్ళు, శుద్ధ డాగలు, ఎర్ర నెమళ్ళు, ఎర్ర అబ్రాసులు, కాకి నెమళ్ళు, నల్లకట్టు అబ్రాసులు, నల్లకట్టు రసంగులు, రసంగి డేగలు అనమాట. సో వీటికి ఓటమి అవకాశాలు ఉంటాయండి. సో ఇక అదేవిధంగా ఈ జామ్ మొత్తం కూడా ఎక్కువగా కోడి చూపు అనేది నడుస్తూ ఉంటుంది. సో కోడి రంగులు అనేవి ఈ జామ్ మొత్తం కూడా గెలవటం అనేది అధికంగా మనం గమనించవచ్చు. సో ఇక నాలుగో జామ్ చూసుకున్నట్లయితే 1:55 నుంచి 4:15 వరకు ఈ జామ్ అనేది కొనసాగుతూ ఉంటుందండి. సో ఇక ఈ జాములో అన్ని రంగుల మీద గెలిచే రంగులు ముసుగులకి జోళ్ళకి ఒప్పుకోవాల్సినటువంటి ముఖ్యమైన రంగు చూసుకున్నట్లయితే నలుపు డేగ రంగులు అన్నమాట. నలుపు డేగ లేదా కాకి డేగ రంగులనైతే ఈ జాములో ముసుగు రంగుకి పుష్కలంగా వాడుకోవచ్చు అండి. ముసుగు రంగు చాలా బాగా పనిచేస్తుంది కాకి డేగ లేదా నలుపు డేగ అనమాట. సో దీన్ని ముసుగులకి జోళ్ళకి ఉపయోగించుకోవచ్చు అనమాట ఈ జాములో. అలాగే చూపులకు ఉపయోగపడేటువంటి రంగులు చూసుకున్నట్లయితే చూపులకి మీరు తప్పని వేసుకోవాల్సినటువంటి రంగులు చూసుకున్నట్లయితే కాకి డాగలు, నల్లబుట్ల సేతువాలు, చింతపండు డాగలు, శుద్ధ కాకులు, పండు డాగలు, పసిమిగల కాకులు, నల్లకట్టు రసంగులు అనమాట. సో వీటికి విజయ అవకాశాలు ఉంటాయండి. చూపులకు పనిచేస్తాయన్నమాట ఈ రంగులు. కాకి డాగలు, నల్లబుట్ల సేతువాలు, చింతపండు డాగలు, అలాగే శుద్ధ కాకులు, పండు డేగలు, పసింగల కాకులు, నల్లకట్టు రసంగులు అండి. సో వీటిని చూపులకు ఉపయోగించుకోవచ్చు, గెలుస్తాయి అన్నమాట అన్నిటి మీద ఇవి. అలాగే చూపులకి ఓడిపోయేటటువంటి రంగులు చూసుకున్నట్లయితే, సో ఇక ఓటమి పాలేటటువంటి రంగులు చూసుకున్నట్లయితే ఈ జాములో తెల్ల నెమళ్ళు, నెమలి పింగళాలు, కోడి నెమళ్ళు, నెమలి పర్లాలు, శుద్ధ నెమళ్ళు, కోడి అబ్రాసులు అనమాట. సో వీటికి ఓటమి అవకాశాలు అనేవి జాములో అధికంగా ఉంటాయండి. తెల్ల నెమళ్ళు, నెమలి పింగళాలు, కోడి నెమళ్ళు, నెమలి పర్లాలు, శుద్ధ నెమళ్ళు, కోడి అబ్రాసులు అనమాట. సో వీటికి ఓటమి అవకాశాలు అనేవి అధికంగా ఉంటాయి. అలాగే ఈ జామ్ మొత్తం కూడా ఎక్కువగా కాకి చూపు అనేది నడుస్తూ ఉంటుందండి. సో ఈ జామ్ మొత్తం కూడా దాదాపుగా కాకి చూపు అనేది ఎక్కువగా నడటం అనేది మనం ఇక్కడ గమనించవచ్చు అనమాట. సో మీరు క్లియర్గా గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే గెలుపులో ఉన్నటువంటి రంగుల్ని ఓటమిలో ఉన్నటువంటి రంగుల మీద మీరు వేసుకున్నప్పుడు మాత్రమే మీకు అనేది రిజల్ట్ అనేది సక్సెస్ఫుల్గా వస్తుందన్నమాట. సో గెలుపులో ఉన్నటువంటి రంగుల్ని ఓటమిలో ఉన్నటువంటి రంగుల మీద మీరు తప్పినట్లయితే వేసుకోవాలి. సో ఇది గమనించండి. సో ఇక అలాగే చివరగా 5వ జామ్ చూసుకున్నట్లయితే 4:15 నుంచి 6:20 వరకు ఈ జామ్ అనేది కొనసాగుతూ ఉంటుంది. సో ఇక ఈ జాములో ముఖ్యమైన గెలిచే రంగులు అలాగే అన్ని రంగుల మీద గెలిచే రంగులు ముసుగులకి జోళ్ళకి ఒప్పుకోవాల్సినటువంటి రంగులు చూసుకున్నట్లయితే ఎర్ర నెమలి పింగళాలు అనమాట. ఎర్ర నెమలి పింగళాలు లేదా నెమలి పింగళాలనే ఈ జాములో ముసుగులకు ఉపయోగించుకోవచ్చు అండి. అలాగే జోళ్ళకు కూడా ఉపయోగించుకోవచ్చు అనమాట. సో ఇవి అన్ని రంగుల మీద గెలిచే రంగులు అనమాట ఇవి. సో ఇక అదేవిధంగా చూపులకు ఉపయోగపడేటటువంటి రంగులు చూసుకున్నట్లయితే చూపులకి గెలిచేటటువంటి రంగులు చూసుకున్నట్లయితే నెమలి పింగళాలు, నెమలి కక్కెరలు, శుద్ధ నెమళ్ళు, పసింగల సేతువాలు, ఎర్రబొట్ల సేతువాలు, డేగ పింగళాలు అనమాట. సో వీటికి విజయ అవకాశాలు ఉంటాయండి. సో వీటిని చూపుల్లో ఉపయోగించుకోవచ్చు అనమాట. సో మళ్ళీ చెప్తాను, క్లియర్గా చూడండి. నెమలి పింగళాలు, నెమలి కక్కెరలు, శుద్ధ నెమళ్ళు, పసింగల సేతువాలు, ఎర్రబొట్ల సేతువాలు, డేగ పింగళాలు అనమాట. సో వీటికి విజయ అవకాశాలు అనేవి ఈ జాములో అధికంగా ఉంటాయి. అలాగే ఈ జాములో ఓటమి పాలేటటువంటి రంగులు చూసుకున్నట్లయితే, సో ఇక్కడ రైట్ సైడ్లో ఉంటాయండి ఓటమి పాలేటటువంటి రంగులు అనమాట ఇవి. సో క్లియర్గా నేను ఇక్కడ చూపించడం జరుగుతుంది. సో ఓటమి పాలేటటువంటి రంగులు చూసుకున్నట్లయితే కోడి రంగులు, అలాగే కోడి కాకులు, శుద్ధ కాకులు,
నలుపుమించిన డేగలు, చింతపండు డేగలు, కోడికాకి డేగలు అన్నమాట. సో వీటికి ఓటమి ఆకాశాలు అనేవి ఈ జామలో అధికంగా ఉంటాయి. కోడి రంగులు, కోడికాకులు, శుద్ధ కాకులు, నలుపుమించిన డేగలు, చింతపండు డేగలు, కోడికాకి డేగలు అన్నమాట. సో వీటికి ఓటమి అవకాశాలు అనేవి ఈ జామ్ మొత్తం కూడా ఉంటాయండి. సో మళ్ళీ మళ్ళీ క్లియర్గా చూడండి. సో ఇక అలాగే ఈ జామ్ మొత్తం కూడా ఎక్కువగా పింగళా చూపు అనేది నడుస్తూ ఉంటుందండి. సో ఎక్కువగా పింగళాలు అనేవి విజయం సాధించడానికి ఎక్కువగా అవకాశం అనేది చాలా అధికంగా ఉంటాయి జామ్ మొత్తం కూడా. సో ఇక అలాగే ఈ వీడియో చివరిలో క్లియర్గా మీకు నక్షత్రాలను కూడా విత్ టైమింగ్తో సహా మీకైతే క్లియర్గా పెట్టడం జరుగుతుంది. సో మీరు నక్షత్రాలను కూడా గమనించి అలాగే జాములడి నక్షత్రాలను రెండింటిని పరిశీలించి మీరైతే తప్పనీళ్ళు వేసుకోండి. సో ఫ్రెండ్స్ ఇక మళ్ళీ మళ్ళీ నేను చెప్పేది అయితే ఒకటేనండి. సో విన్నింగ్ జోన్లో ఉన్నటువంటి రంగుల్ని లాసింగ్ జోన్లో ఉన్నటువంటి రంగుల మీద మీరు ఎప్పుడైతే వేసుకుంటారో సో అప్పుడు మీరు సక్సెస్ సాధించే అవకాశం అనేది ఎక్కువగా ఉంటుంది. సో దయచేసి దీన్ని అయితే జాగ్రత్తగా మీరైతే గుర్తుపెట్టుకోండి. సో ఇక అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి, అలాగే మీ యొక్క అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.